ఈ కస్టమర్ అన్ని స్టీల్ కుళాయిలు తీసి పక్కన పారేయమన్నాడు. హలో మమ్మ, వెల్కమ్ బ్యాక్ టు ఏకే ఎలక్ట్రికల్ వర్క్స్. ఈ రోజు వర్క్ వచ్చి ఎగువ గురువంకలో ఇదిగో ఈ ఇంట్లోనే వర్క్ చేయాల్సింది. ఇక వచ్చి రాగానే స్టీల్ కుళాయిలన్నీ పీకి పక్కన పారేస్తా అన్నా. ఎందుకంటే కస్టమర్ స్టీల్ కుళాయిలు పంచాయితే వద్దన్నాడు. ఇక ఫ్లెష్లు కూడా పని చేయడం లేదంటే పాతది తీసి పక్కన పారేసి యాసిడ్ వేసి క్లీన్ చేసుకొని కొత్తది తీసుకొని వచ్చి బిగించేసిన. ఇక మా వాడు కూడా ఇంకో బాత్రూమ్ లో అన్ని కుళాయిలు కూడా మార్చుకుంటా వచ్చేస్తా అన్నాడు. ఆ బాత్రూమ్ లో కూడా ఫ్లష్ పని చేయడం లేదంటే అది కూడా కొత్తది మార్చేసినాడు. ఇక నేను కూడా ఒక పక్క నుంచి గన్నులు మార్చుకొని వచ్చేస్తా అన్నాను. ఎక్కువ సాల్ట్ వాటర్ ఉండే చోట ప్లాస్టిక్ వేసుకుంటే బెస్ట్ నాకు తెలిసి. ఈ వాష్ బేసిన్ ట్యాప్ అయితే ఫుల్ బ్లాక్ అయిపోయింది మామ. తీసి పక్కన పారేసి ప్లాస్టిక్ చేసాను. ఇదిగో ఇదే మిక్సర్, దాన్ని కూడా తీసి పక్కన పారేసి దాన్ని కూడా 2 కొల్లాయిలాగా మార్చేసాను. అన్ని చెక్ చేసుకున్న తర్వాత కస్టమర్ వచ్చి ఓవర్ఫ్లో పైప్ ఒకటి వేసిమన్నాడు. ఇంకా ఏం చేయలేక అది కూడా సరమని బిగించుకొని వచ్చేస్తా అన్న. ఇంకా రాత్రిపూట క్లాంపులు కొట్టాలంటే పల్లె తలకాయ నొప్పి, పక్కింట్లోకి పోయి క్లాంపులు కొట్టాల్సి వస్తుంది. అంతా అయిపోయింది అనుకునే టైంలో కస్టమర్ వచ్చి మళ్ళీ రింగ్ పైప్ కావాలన్నాడు. ఇంకా దాన్ని కూడా బిగించేసి ఇచ్చేసాను మమ్మ. ఇప్పటికే 11 అయిపోయింది మమ్మ. వీటిలో ఒక్కడు కూడా లేడు. ఈ వీడియోలో ఇంతే మమ్మ. ఇంకో వీడియోలో కలుసుకుందాం. అంతవరకు బాయ్.